옆집에서 들리는 이상한 소리. 혹시 옆집에서 계속 이상한 소리가 들린 적 있으신가요? 처음엔 그냥 지나쳤지만 그 소리는 제 마음까지 흔들어 놓았습니다. 저는 평범한 주부입니다. 아이들은 학교에 가고 남편은 출근한 뒤 집은 항상 조용하죠. 하지만 조용함 속에 찾아온 작은 이상, 바로 옆집에서 들려오는 쿵 소리였습니다. 처음엔 그냥 상상이라 생각했습니다. 어쩌면 새벽에 이사 준비를 하는 걸 수도 있겠지라고 마음을 달랬죠. 그런데 밤마다 반복되는 소리는 점점 저를 긴장하게 만들었습니다. 어느 날 참지 못하고 관리실에 문의했습니다. 그 집 몇 달째 비어 있는데 관리인 아저씨의 말에 가슴이 철렁 내려앉았죠. 그날 밤 소리를 따라 조심스레 발걸음을 옮겼습니다. 벽 너머에서 들려오는 발자국 소리, 속삭임처럼 들리는 작은 목소리, 심장이 터질 것만 같았어요. 하지만 며칠 뒤 소름 돋는 일이 벌어졌습니다. 현관 앞에 작은 노트가 놓여 있었고 그 안에는 이렇게 적혀 있었습니다. 나는 외롭습니다. 들어줄 사람이 필요했어요. 순간 저는 눈물이 터졌습니다. 소리의 주인공은 사람이었고 단순한 괴담이 아니라 외로움에 몸부림치는 누군가였던 겁니다. 그날 이후 저는 그 집을 찾아 작은 손길과 마음을 건넸습니다. 그리고 그 소리는 점점 잦아들며 따뜻한 고요로 바뀌었습니다.